สุดหลายจะมากเลยคุณเลยจะมากมีแล้วคุณ我那哭了，现在受伤没啊嘞？情绪不孬，我那我你们哭干了，哭了来哄下不孬。你两岁了，这妈来哭嘞，这妈没来哭嘞，牛肉来我两岁哭嘞，黄天肉来做，所以啊，别怕，来哇，这妈肉快活啊，快活啊，那个我们当那个地梁上哭下来流眼泪嘞，没哭了，没哭了，来流这妈来喊我来哭嘞。เนี่ยถ้าเกิดตะคุอับไปจิ๋วดิโมแครติกทีวีชานเนี่ยถ้าเปลี่ยนด้วยลูกเฟซบุ๊กก่อนเนี่ยแกมีรูดีอาพากันดีเด่นกูเลยจังหวะกี้อันยีเนี่ย PDF ยี่กูเลยก็ที่คนนี้มาปิดแต่ตีไปไล่ไปเลยเปล่าเนาะเฟซบุ๊กตรงเนี้ยมาเกษตรีเนี่ยพากันมีเนี่ยดีเด่นนั่นเด่นสกังลิสกันกูเลยจังหวะยี่กูเลยตีไปไล่ไปเลยเปล่าเนาะจิ๋วมีรูจะโชว์มานั่นเด่นยี่จีน่าพากันแล้วนี่ได้หนอเต้ยนะน้องดามิโร่พยายามยุ่ยเนี่ยเต้ยนี่เลยเราไม่ดีต้องเนี่ยชีวิตอะไรสักกับชีโร่กงเต้ยน้องมาละเก้เนเน่หัวหน้าจะชีนี่เนเน่ชอบถุยล่ะเรนี่ถ้าทุกคนแม่จะเป็นสักกันสิเนี่ยนี่จะเด็ดที่คนเดียวเช่นสักชิวอู่กูเลยท้ายอันน่าไปอ่ะพังวันนั้นทุเรศที่บ่เนาะท่านนั่งกันได้ใครอยู่ท่าวิศกรรมสิ่งนั้นดีใจสุดก็ต้องอยู่หอเดียบันเชียงอุจจลเรียนบ่าวสักเชื่ออู่อาณาบันนี่ก็ติงพันสี่วะเนาะจะพังวันนั้นทุกคนท่าเรือดูดีกาออนไลน์ลองซักกงยาการยาชีเดงวิเมริกูพังก้องนี่กันเสร็จแต่ตัวติงท่าวะเนาะจุดเป็นที่มันอยู่ไม่ออนไลน์เนี่ยสักเรื่องก่อนเนี่ยกงพังแค่มาเว้ยไอ้กระเดียบดูว่าบลูเลือดเลือดนี่แล้วแต่อ๋อเนาะสิบ่เนาะทำไมซะจีได้ตูเลยสวยเนาะดาวีบันป้ายชาลุยาอยู่บ่ผมมาเนี่ยจะชี้ซาจีอ่ะสรเราจะมาเปียวหลูจีอ๋อไม่รู้มามะก็หมูดาลุซามาแล้วแหละติ๊ดมะล่ะถ้าถ้านี่วีไหนนะมาซาวาเลยนี่จัดตัวไปแล้วโฟนไลน์นี่ไม่กังโนอโซยอภเผ่เราอโซยอภเผ่ยงหน้าต่อไปมาโมคาร้องอ่ะโมคาร้องอ่ะโมบายกาลีเนี่ยโมบายมันยวยชากาลีเนี่ยกาลีบ่นี่ไปแล้วโหทรานสมิชั่นหล่อได้ตาวาลีเนี่ยMPD ကိုတုံးရတာမျိုးလုတ်ခဲ့တယ်လို့မျိုးပဲအခုလဲအဲ့တုန်းကလို့ပဲအခုအဲ့လိုလုတ်နေရတယ်လို့ရခိုင်ပြည်နယ်မှာပြည်နယ်ဆိုးရယုံမှာအဲ့လိုလုတ်နေရတော့ကြားတယ်အဲ့တော့ပြည်နယ်ဆိုးရယုံမှာတာဝန်ထမ်းဆောင်နေတဲ့လူတွေလဲကိုဝန်ထမ်းတာဝန်ထမ်းဆောင်ပြီးတော့အိမ်ပြောင်းတဲ့ခါလဲရောက်တော့ဖုန်းလိုင်းမမီတော့တော့စစ်တွေမှာဖုန်းလိုင်းရလဲကောင်းကောင်းမမီတော့တဲ့ချက်ကစစ်တွေမှာပြီးရင်ကားလန်းကားလန်းရလဲရန်ကုန်ကိုကားလန်းထွက်လို့မရတော့ခိုးလန်းနေတော့ရှိတာပေါ့ဗျာတရားဝင်ခိုးဝင်ထွက်ခိုးတဲ့လမ်းတွေတော့ရှိတယ်တရားဝင်ဂိတ်တွေပိတ်ထားတဲ့အတွက်သွားလို့မရတော့အဲ့တော့တိုက်ပွဲတွေနဲ့အကြီးအကျယ်စစ်တွေအထိပဲကူးဆက်လာတော့မယ်ဆိုတဲ့သတင်းတွေကထွက်နေတယ်ထွက်နေကြတော့စစ်တွေမျိုးမှနေတဲ့လူတွေကဒုက္ခတွေရောက်ကုန်ကြအောင်အဲ့တော့အေးထွက်မြေနိုင်ရဲလုတ်တယ်လုတ်ရကကောင်းသလားမကောင်းသလားတော့ကျွန်တော်မသိဘူးစစ်တွေမျိုးပေါ်မှာရှိတဲ့ပြည်သူတွေတောင်စိုးရိမ်တကြီးနေနေရတယ်အဲ့တော့တချို့တွေကပတ်စံနေနေလေးရှိတဲ့ကစစ်တွေမျိုးထွက်ကရှောင်းတိမ့်မှုဆိုပြီးတော့ရန်ကုန်တို့အပေါ်မှာပြည်မကိုလင်းနဲ့ထွက်လာကြတယ်လင်းတချောင်းမဲ့ကျွန်တော်လေအလင်းလက်မဲ့ဈေးကလည်းအနေဆုံး6သိန်းနဲ့10သိန်းကြားရှိတယ်အဲ့တော့ထားပါတော့10သိန်းပတ်လည်တော့ရှိနေတော့ပေါက်ဈေးကအဲ့လိုဖြစ်ကုန်ပြီမောင်ခိုဈေးတွေနဲ့ဟိုတိရတဲ့တိုင်းမှာဗျာခေတ်ကအဲ့လိုဆိုတော့အဲ့လောက်ဖြစ်နေတဲ့ခါကျတော့ကမြမိသားစု၄ယောက်ရှိရင်မိသားစု၄ယောက်ရှိရင်လေရဲရန်ကုန်လာမယ်ဆိုသိန်း40 50ကုန်အဲ့တော့ရန်ကုန်ကတော့ဘာလို့စားကြမလဲဆိုတော့ဒုက္ခပြဿနာတက်ကုန်ပြီအဲ့တော့ရခိုင်ပြည်နယ်ထဲမှာပဲဒုက္ခရောက်ခံရတော့မလားပြီးမှပဲပြေးလာတော့မလားတိုက်ပွဲကြီးထဲမှာအသေးခံမှာလားဘာလို့မလဲဆိုတော့စိုးရိမ်ခြင်းနဲ့ရခိုင်ပြည်နယ်မှာပြဿနာကြီးတက်တယ်အဲ့ဒါပဲအေးထွန်းမြနိုင်ကတော့ဆက်တိုက်အောင်မယ်လို့ပြောနေတော့မယ်အဲ့တော့အေးထွန်းမြနိုင်ရခိုင်ပြည်နယ်မှာစေနာဘလို့ထားလိုက်တော့ကျွန်တော်မသိဘူးရခိုင်တိုင်းသားတွေတော့အခုဒုက္ခကြီးကြီးကိုဖျက်ပြေးတဲ့ချောင်းမှာခင်းခြင်းနဲ့ရောက်နေပြီဖျက်ပြေးတဲ့ချောင်းမှုတော့ကလည်းကုန်းလန်းကလည်းကောင်းကောင်းသွားလို့မရဘူးတိတိပါသိမသေးကြဘူးဖုန်းလိုင်းတွေလည်းမကောင်းဘူးကားကုန်းလန်းလည်းကုန်းလန်းနဲ့ကုန်းချောင်းလန်းနဲ့သွားလို့မရဘူးဖုန်းလိုင်းတွေလည်းတခြားမကောင်းဘူးအမ်လေချောင်းလန်းနဲ့ကုန်းချောင်းစီတအားများတယ်ပင်လယ်ချောင်းဆက်လေးနဲ့ထွက်မယ်ဆိုတော့လည်းခင်ဗျဘယ်နဲ့ဆက်လေးကိုဘယ်ကိုမောင်းသွားမှာတော့ပင်လယ်ပြင်ထွက်ပြီးတော့အရာဝတ္ထုကိုမောင်းသွားမှာလားဘာလို့ဖြစ်ကုန်မလဲအဲ့တော့တော်တော်လေးတော့ရခိုင်ပြည်သူတွေအတွက်စိတ်မကောင်းပါဘူးဒါတွေအားလုံးရဲ့ဇင်းမြစ်တရားခံကစစ်တပ်လို့ခင်ဗျားတို့ကဆွဆွကြီးဆွဆွလိမ့်မယ်ကျွန်တော်ပုံမှန်လည်းပြောပြစီစစ်တပ်ကလွန်ခဲ့တဲ့3နှစ်လုံးလုံးခင်ဗျားတို့တိုက်ပွဲမဖော်တဲ့အတွက်3နှစ်ကျော်ကျော်လုံးလုံးတိုက်ပွဲမဖော်ပဲခင်ဗျားတို့ကောင်းမှနေခဲ့ရတယ်စစ်တပ်ကဘာမှမလုပ်ဘဲအေးစင်းနေလို့ဘာမှမဖြစ်ခဲ့ဘူးစစ်တပ်ကအခုချိန်မှာပြည်သူလူထုကနိုင်တခါပဲနာမယ်နော်အလွန်ဆုံးတခါပဲနာမယ်ဟိုဒီတခါမှတိုက်ပွဲမှာပြည်သူတွေမပါဘူးဆိုရင်အဆက်ဆက်ဘဝအဆက်ဆက်ကိုနာသွားနိုင်တယ်ခေအဆက်ဆက်နှစ်အဆက်ဆက်ဒီအာဏာရှင်ဟိုစစ်ဘလူးရဲ့အောက်မှာနှစ်ပေါင်းများစွာအနာအကျနာသွားနိုင်တယ်နော်အခုချိန်တခါပဲနာလိမ့်မယ်ဟိုအေးကလာလဲတိုက်ပေါ့အခုခဏတို့ဖြစ်ပြီ
สรุปขมิ้นรู้สินะจีบว่าจ้าขมิ้นรู้สินะจีบจังเปล่าละมาโรทุ่มยันไงทุ่มยันไงพี่ลูกยังขายมีเนี่ยเปียมาวะทุ่มยันไงตาลูกยังขายได้ได้ตีแล้วพี่มาวะไม่พอหรือพี่ตาจะอยู่ได้เปล่าทุ่มยันไงตาลูกยังขายได้ได้ตีแล้วพี่ลูกไหมทุ่มยันไงพี่ลูกยังขายมีเนี่ยเปียมาแล้วยังขายได้น่าลูกขอโทษทุ่มยันไงจีอะเอ๊ะสุดแล้วนักการเงินพวกจีวมวยทั่วไปรอจะขายมีเนี่ยพี่สิวจังสีนี่ได้ยี่มันจะจีเนี่ยตรงนี้เด้อเราจะขายมีเนี่ยทุ่มยันไงพี่ลูกไปเปียร์ได้พี่ลูกจะขายได้น่าลูกทุกคนเราทุ่มยันไงจอมไหมรูปแบบเปลี่ยนเลยแต่ตู้มาปล่อยยังใครปีนี้มาตู้อ่ะตู้เอซีปีนี้มาจะปล่อยมันเนี่ยย้ายทุกรูปลงใจย้ายชีว์โอ้โหละแล้วตู้ว่าเนี่ยท่าวิโรไต้เว่ยปล่อยไต้เว่ยมาปล่อยยาดีเลยปล่อยอะไรเป็นอะไรไม่ใช่ดิวไต้เว่ยซาปล่อยเลยเด็กขามาตู้นอกจากประสานไปใครเนี่ยของปล่อยเนี่ยตู้ปล่อยไปเลยปล่อยไต้เว่ยปล่อยเลยขามายังใครปีนี้ทุกคนเอาเลยยังใครปีนี้ทุกปีเดินช่องเลยไปเอาปีเลยปีมาเอาปีละแต่แกตอนทุ่มยันไอ้อะไรกันไอ้แม่กูยงจีเลยส่วนยังทุ่มยันไอ้ไต้ไทยเนี่ยมีได้มาตู้นี่จ้าบุ๋มชิชิลก็บาดเจ็บเฉยๆสรยังไงปีนี้มาสุดเดือนมิวรอไอ้ลุงมิวเพี้ยลาบีสรขมิ้นรู้เนี่ยเส้นอาชีพมันส่วนสุดเดือนมิวเรื่องเส้นวันนี้บีลาลูเอเส้นวันนี้บีลาสุดตันเดียร์เนี่ยเอาคนช่วยเจ้าเรื่องมีทบีนี่จ้าบีมันจะใครมาช่วยทบีนี่เนี่ยปีปีมาเอาเนี่ยปีมาเนี่ยปีลาวปีเนี่ยช่วยแต่ไม่ลาลูไม่อะไรเพี้ยกงเนี่ยเด็กคนนี้ยากุญแจเลยแล้วยังไงปีนี้ยี่ดีนี่เอเจนเอาทุ่มยันไงวายมีน้าชาจาบุรุษรู้เลยทุ่มยันไงเนี่ยตู้เพื่อนรู้น้าชาจาบุรุษรู้เลยมองเห็นเนาะไม่เอ้ากว่ามันไหนเนาะก็เฉยๆเลยว่าฮอลุนมันรู้เจ้าหนีไปแล้วหรอกงาไม่เจอเนี่ยมันรู้เจ้าหนีไปละเนาะมันรู้เรื่องว่าแม่เลิกรักคุณมันรู้ว่ามันรู้หนีไปว่าเปล่ามันเปล่ามาเปล่าอย่างมันรู้ว่าแต่โอ้วันนั้นด่าเนี่ยข้างใครเลี้ยงวันข้างไหนโอ้งารู้สุนิบุกันละแต่ว่ามันบอกว่าไม่เอาอะไรโชว์ได้แท้ไหมโอ้ที่สนิทจิตกุลช้าช้าไปไหมที่รู้เปล่ามากว่ามันรู้ที่ก็คุณว่ามันรู้มันนายแม่เนี่ยกว่าที่แบบกูลาวิลเลชอกายเนี่ยที่แบบก็อ่ะพ่อดูว่ากว่าเสียพ่อดูว่ากว่าไม่เอากันดูว่าโอ้ซูลาวิแทนยินดีจะมาดูกันเนาะที่อ่ะมันรู้มีเจ้าผู้ใจนี่ละมันก็คนนี้เนี่ยซื้อนี่มาแล้วมั่วหูแล้วชอบมาแล้วมั่วหูใช่ละจะขายปีนี้อีกอะขมยาปีมาดิลูกบล็อกลงทาร์เลยไปทาร์เลยจะขายปีนี้นี่ทายเป็นเลยคงช้างอะไรหรอกแต่แกได้ว่าเพื่ออะไรอะไรอย่างเดียวเราซื้ออย่างก้าวมาเลยจะนอร์ดเซฟบัวเนาะเซฟบัวแล้วเราขมยาเราจะขายได้ยังไงนี่เลยตีชาเส้นหน้าชาสีชินเนี่ยไต้เบอร์เลยขมยาเราเวลกังจูซูนี่เนี่ยไต้เบอร์เราเล็กเขาที่จูซูนี่เนี่ยเลยอยากขอนี่อะไรอย่างเช่นใดขมยาเราคนนี้เล่นไม่ใช่ไม่เชื่อตัวไหนเนี่ยสุดเราไม่มีจาวันเนื้อรู้หรอจะรู้ที่พิจิตรแต่เอเนี่ยพัฒน์ลงอยู่แล้วป่ะแล้วคือเราได้พวกเอจะขายมีเนี่ยมาเอลงเลยได้พวกพอลูตีจีกูเนี่ยประตูดาวน์ประตูชั้นดาวน์มาเลยมีประตูโอเคเซฟดาวน์มาเลยมีเป็นลีเรียเปียโอนี่เลยไหมกูแบบจะพักงานเนี่ยมีจะพักงานนั่นมีจะพักงานนี่แล้วเขาดีวิโดคือเราช้าช้าช้าตัวอาบินี่เลยไหมคือเราพวกสนาจ้าถ้าไม่เปียโอจีเนาะแล้วจันทร์ที่นี่เป็นลีเรียอ่ะชาวบ้านตะคุเรจันทร์เนี่ยมันเลยเจ้าวายมั้งเนาะมันเลยเจ้าวายก็มันเลยอะรู้ว่าเราโอ้ท่าวิโดโอ้ท่าวิโดเจ้าวายเนี่ยสนาพิจารณาบอกยาสนาพิจารณามันเลยเจ้าวายยังไปเลยเนี่ยไปเลยเดี๋ยวมูเจ้าวายเนี่ยว่าลูเรียไม่ใช่หรอกกูไปเลยไปเลยตัวบาดเจ็บเฉยเลยสุดหรอบาดมันเพี้ยบเอาเนาะบาดมันเพี้ยบเจ้าวายยังไปแข่งเลยเนาะเชี่ยนี่นะเว้ยเนาะมันเลยมาเอามีมือเลยมาชี้เลยมันเลยเจ้าเนี่ยนะเจ้าวายสักขันนี่เจ้าวายเนี่ยว่าสักขันมองกู้เสียโจแล้วกู้เสียดีบาลเอาเด็ดไปแข่งเลยอ่ะพี่เด็ดปาลุไปแข่งเลยสุดหรอมันนี่อะไรว่า silence strike ว่าปาลุกูเพี้ยนน่ะหรอจะไปอาบีสุดเลยของเสียเอาการในวิโรดีไซน์นี่กูว่าจะไปอาบีสุดโอเคไม่รู้อะไรอาบีจีน่ะเตะให้มาไปเนี่ยตัวตลอดเราไปเลยนั่นเราไปเลยตัวเราไปเลยสูบอยู่มาพูดในรถสูบไปใช่หรออากูปีอยู่บ่เนี่ยแล้วโอ้เวียดโอ้เบย์ช่องก็เราไม่ตีเลยเนี่ยนี่แล้วมีไม่มีใครสีดาวกูกูว่าไล่เลี้ยงยี่ถุยลูกแค่สูงขมารู้อ่าละพี่ดูสารว่ากูเลยเส้นสนามพิมพ์ยาลูกระสูงขมารู้เส้นสนามพิมพ์ยาลูกแค่ได้สูจูขันดาจันโอ้จันโอ้ไอ้จังหวะนี้ไปเลยกิสันประเดี๋ยวอาบีเดทมาเลยมาเบาอาบีเดทมาเลยมาเบากูลูกขันรู้ไปจันโอ้มีนะมันลูกเดียวละมีฮะมันรู้ตัวรู้ตัวขมิ้นกูเอาเส้นตามาจันทร์เราไม่เอามาบูลีจันทร์เราเส้นตามาบูลีไปแข่งเรามาไม่เอาอายานี่ละวันดานี่ละวันนี้นี่ละจันทร์เราลามาเบียวันเนี่ยจันทร์เราชิ้นชิ้นนี่จะวันไปแข่งอะไรพิเศษดี silence strike ลงมาลงอินอ๋อไปแข่งในจีชีมาไปแล้ว silence strike กูสู้ว่าเจ้าลู่ลูกถ้าพิมาบูลูเบียวจีเบียวลู่ใหญ่ทำไมถ้าตุ๊กยิ่งสาจันทร์เราไม่สายทำไมตีเจ้าราการอสตีกิ่งสาจะวันไปแข่งอะไรกิ่งสาดีถ้ามันไม่ลงไปเนี่ยกูเอากูปูมาพูนี่ไปแข่งมาบูตัววิโด silence strike ลงวิโดหัวหัวท่าลงโดหูชัวร์เลยพี่กูน่าบอกยาตาบาลเออโอ้ไปแข่งอะไรปัจจุบันเปลี่ยวไม่เท่ามาจันทร์มาบ่าวมาเปลี่ยวอะไรเท่ามาเลยมาบ่าวเปลี่ยวอะไรเท่ามาเลยมาบ่าวจันทร์มาจีวิโดเอ๊ถ้าเรากูรู้เด็กกิสาเลยกูว่าเราบ้ามันเปลี่ยวจิ้มแม่รู้กูกิสากูเชี่ยงเลยตาไปเปลี่ยวจันทร์เจ้าวัยเราเจ้าวัยกูกู้ได้แล้วสรุปไปสับยังมันกันแต่มาชิลเลยจ่าเลยพนันล่าเราจ้าวไปแข่งมันเลยจนมันตีหัวเนาะเรา silence strike เรา silence เทไลท์ทายตุกูสร้างแรงเทไรกูบอกกูตายนี่ป้ากงนะเว้ยเอ็มอ่ะเอ็นจีโอเราแต่ช่วยเอ็นจีโอเราจะโน้ตเรียบร้อยช่วยเอ็นจีโอเราแต่ยันนี่มาไปเดี๋ยวเนี่ยจะโน้ตภาษาไม่ไปจริงรู้เปล่าสูรุแต่ช่วยกงมือดีเอ็นจีโอเนี่ยด้วยเราเด็กกงมือดีลงงานนี่ตัวก็ยาวตัวเราภาษาชี้กิจใส่แค่พี่กงเรื่องจ้าเลยเอ็นจีโอเราป่าเลยเอ็นจีโอมาบีมาเรื่องเนี่ยเอ็นจีโอเราสร้างแรงสร้างมาป่าวแต่ตอนนี้เด็กมาปูบ้าป่าวบีบีเลยสุดท้ายกูตอนนั้นปงงานเช้าพี่อาตาจ้าเลยสรุปตัวพี่อาเราพี่อาบอกพี่อาสุดท้ายนี่เลยกูเอาชิงสาว
อันนี้เราพิจารณาไปมูอาเจ้าเสียนะทั้งเราอย่าโอ้ใช่ไปไหมตีไหมลูกพี่ว่าเรามันถ้าแกเล่นแล้วเนี่ยน้องยูรู้มาเจ้าผู้ผมมันนี่เนี่ยนี่แหละจะรู้อัธยาศัยพระราชาเจ้าตายแล้วได้ลูกศิลป์ว่าไอ้ตายแล้วได้รู้เลยนั่นแหละสมมาไปดีจริงนะพี่พิจารณาพิจารณาตอนแรกเราทั้งแรกก่อนมั้ยพี่มีรู้ยาวเตี้ยมาเตี้ยวตรงสี่จิมาสี่เรื่องก่อนแกจะเล่าไปพี่มีรู้เราทั้งเจ้ามาติดตัวเองทำมาสุดที่พี่เต็มไปหมดครับ